తిండిపోతు జగదీష్ అలియాస్ టీజే ఇప్పటికే హాఫ్ ఛాలెంజ్ కంప్లీట్ చేశాడు. ఈ 2 kg చికెన్ నుంచి ఇప్పటికే ఒక హాఫ్ కేజీ అంతా కదిలినట్టుంది. ఎముకలు పిప్పి చేస్తున్నాడు, ఎముకలు నమ్ముతాడు, బాగా నమ్ముతాడు. ఇది అయిపోయిన తర్వాత ఇటుపక్క ఇంకో 2 kg ప్యాకెట్ ఉంది, దాన్ని కంప్లీట్ చేస్తాడు. దాని తర్వాత ఇక్కడ ఇంకో ప్యాకెట్ కూడా ఉంది, ఇది 2 kg ప్యాకెట్. దీన్ని కూడా కంప్లీట్ చేయడానికి ఉన్నాడు. దీంట్లో ఫస్ట్ 2 kg ప్యాకెట్ స్టార్ట్ చేసి జస్ట్ ఇంకా మొత్తం ఇది చేస్తున్నాడు. 2 kg ఛాలెంజ్ ఈరోజు జగదీష్, మదనపల్లి జగదీష్ అలియాస్ టీజే తిండిపోతు జగదీష్ ఛాలెంజ్ యాక్సెప్ట్ చేశాడు. ఎలా యాక్సెప్ట్ చేశాడో అదే ఛాలెంజ్ అంటే ఫుల్ఫిల్ చేస్తున్నాడు డ్రీమ్స్ అంతా. తనకి ఇంకో స్పాన్సర్ వచ్చారు. తన కోరిక మేరకు ఇది కూల్ డ్రింక్ కావాలంటే స్ప్రైట్, ½ లీటర్ స్ప్రైట్ తీసుకొచ్చారు. ఆ స్ప్రైట్ కూడా ఓపెన్ చేస్తున్నారు. స్ప్రైట్ కాదు, 7up ఇది. ఓకే, 7up చూడండి. వాటర్ బాటిల్ కావాలన్నారు జగదీష్, కూల్ వాటర్ బాటిల్, అది కూడా తెచ్చారు. ఏం వాటర్ బాటిల్ ఇది? రాయల్ బిస్లరీ వాటర్ బాటిల్ ఒకటి ఉంది, ఇది ఉంది. దాని తర్వాత స్ప్రైట్ కావాలన్నారు. ఇంకా అరిగి బాగా డైజెషన్ అయ్యేకేమో ఎట్టు పరిస్థితుల్లో ఈ ఛాలెంజ్ మాత్రము బాగా గట్టిగా ఫిక్స్ అయ్యాడు. ఎముకలు పిప్పి చేస్తున్నాడు. చికెన్ భయపడుతుంది, కోడే భయపడుతుంది. ఈయన నములుతున్నాడు, పిప్పి చేస్తున్నాడు, ఎముకలు బీభత్సంగా నలిపేస్తున్నాడు, తింటున్నాడు. ఇది 2 kg ప్యాకెట్ అండి. కాసేపు ఇంకా అయిపోతుంది అంతా. ఇప్పటికే ½ kg అంతా దాటింది. జగదీష్ అలియాస్ టిల్లు మాదిరి హైదరాబాద్లో టిల్లు ఎట్లున్నాం, మదనపల్లిలో ఇట డీజే ఎట్లుంటాడు, ఇట టీజే. అక్కడ డీజే అంటే అంతా టిల్లు గిల్లు అంటారు, ఇక్కడ మేము మదనపల్లి టీజే అంటాము. తిండిపోతు జగదీష్ అలియాస్ టీజే. ఇదే అండి ఛాలెంజ్ యాక్సెప్ట్ చేసి తింటున్నాడు. ఇన్ని రోజులు గ్యాప్ ఇచ్చాడండి, ఏమనగా అదే ఏదో కొంచెం తీర్థయాత్రలకు వెళ్ళాడు బయటికి. దాని అందువల్ల దీనికి కొంచెం చాలా దూరంగా ఉన్నాడు. తర్వాత మళ్ళీ బ్యాక్ అండి. ఇంకా డైలీ ఛానల్స్ మీకు వస్తూనే ఉంటాయండి, ప్రతిరోజు అప్డేట్స్ వస్తూనే ఉంటాయి. రేపు మళ్ళీ ఐస్ క్రీమ్ ఛాలెంజ్ ఒకటి ఉందండి. రేపు 5 లీటర్ ఐస్ క్రీమ్ ఒకటి ప్యాకెట్ ఛాలెంజ్ ఉంది రేపు. ఓకే అండి, తింటానండి. తిండిపోతు చేసి మనం చూస్తున్నానండి. పచ్చని వాతావరణంలో, ఈ వాతావరణం ఎక్కడ ఎన్నడూ లేని వాతావరణం, బైపాస్ బండ్లు పోతా అంటే చూస్తా హ్యాపీ లైఫ్ని ఎంజాయ్ చేస్తూ తింటూ బాగా ఆస్వాదిస్తాను అంటే చికెన్ని ఆస్వాదిస్తూ తింటున్నాడు. చుట్టుపక్కల పచ్చని పంట పొలాల్లో కూర్చొని ఈ చికెను, ఈ పెప్పర్ చికెను ఆ వండిన మాస్టర్, ఇది ఖుషి డాబాలో వండి తీసిండేది. బిస్లరీ వాటర్ బాటిల్ ఇంకో ప్యాకెట్ ఉంది, ఇంకో కూలింగ్ వాటర్ బాటిల్ ఉంది, అక్కడ 7up ఉంది. తింటున్నానండి. అంతా ఫుల్ పంట పొలాలు, తనకు బాగా ఇష్టం అండి పంట పొలాలని. ఆ మట్టి వాసన చూస్తేనే బాగా డైజెస్ట్ అవుతుంది.